అందరికీ నమస్తే అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎవరైనా కొత్త వాళ్ళు ఈ వీడియో చూస్తున్నట్టయితే నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోగలరు. మీకు ఈ వీడియోని అసలు లైక్ చేయండి. మీరు లైక్ చేయడం వల్ల ఈ వీడియో అనేది ఇంకా 10 మందికి అయితే చేరుతుందండి. మనం ఇప్పుడు ఈ వీడియోలో మనం గుడికి వెళ్ళిన సమయంలో ఎందుకు గంట కొడతాము ఏంటి అని చెప్పేసి ఈ వీడియోలో తెలుసుకుందాము. మనం గుడికి వెళ్ళిన సమయంలో అక్కడ గంట అయితే ఉంటుందండి. స్వామి మొక్కుకున్న సమయంలో, హారతి ఇచ్చిన సమయంలో దేవాలయంలో అయితే గంట కొడతారు భక్తులు. ప్రతి ఆలయంలో ఇలా గంట ఉంటుంది. దేవునికి ఎదురుగా మనకైతే గంట కనిపిస్తుంది. దేవుడికి హారతి ఇచ్చినప్పుడు, నైవేద్యం పెట్టినప్పుడు, అదేవిధంగా ఏదైనా ముఖ్యమైన కైంకర్యాలు చేసినప్పుడు గంటనైతే కొడతారు. మరి ఎందుకు గంట కొడతారు అనేది మనం ఇప్పుడు తెలుసుకుందాం. దాని వెనుక పరమార్థం అయితే ఉంది. ఆలయంలో కొట్టే గంటలకు ఎన్నో అర్థాలు ఉన్నాయి, పరమార్థాలు ఉన్నాయి. దేవుని ముందు గంట కొట్టడం వల్ల ఆ ప్రాంతంలో ఉన్న దుష్ట శక్తుల్ని, చెడు శక్తుల్ని, నెగిటివ్ కిరణాలని దూరం చేస్తుందని పండితులు చెప్తున్నారు. ఆ గంట కొట్టడం వల్ల వేరే ఆలోచనలు ఎవరైనా ఉన్నా కూడా ఆలోచన పోయి మనం స్వామి పైనే మనసు పెడతాము. ఇక మనం కోరిన కోరికలు స్వామికి చేరేలా ఆ గంట గల్లును శబ్దం చేస్తారు. ఇలా చేస్తే తమ కోరిక నెరవేరుతుంది అని చెప్పేసి, స్వామికి చేరుతుంది అని చెప్పేసి నమ్ముతారు. ఇంట్లో కానీ గుళ్ళో కానీ పూజ మొదలు పెట్టే ముందే గంట మోగిస్తారు. అగమర్థంతుం దేవానాం గమనార్థతుం రాక్షసాం కురు గంటారవం తత్ర దేవత ఆహ్వాన లాంఛనం అని మంత్రం చెబుతారు. దేవతలను ఆహ్వానిస్తూ రాక్షస గణాలను తరిమి కొట్టేందుకు పూజ ప్రారంభం ముందు గంట మోగిస్తున్నామని అర్థము. దేవుని ముందు గంట కొట్టడం వల్ల ఆ ప్రాంతంలో ఉన్న దుష్టశక్తులను, వ్యతిరేక కిరణాలను దూరం చేస్తుంది. గంట ఓం శబ్దానికి లేదా సృష్టి శబ్దానికి చిహ్నంగా పరిగణిస్తారు. అందుకే గంట కొడతారు. గంట మోగిస్తే అన్ని రకాల వాస్తుదోషాలు పోతాయని విశ్వసిస్తారు. గంట శబ్దం ఎక్కడైతే క్రమం తప్పకుండా వస్తుందో అక్కడ వాతావరణం అయితే ఎప్పుడు స్వచ్ఛంగా, పవిత్రంగా ఉంటుంది. స్కంద పురాణం ప్రకారం గుడిలో గంట మోగించడం వల్ల మనిషికి 100 జన్మల పాపాలు నశిస్తాయని విశ్వసిస్తారు. గంట శబ్దం, కంపనాలు వాతావరణంలో వ్యాపించిన బ్యాక్టీరియా, వైరస్లు నాశనం చేస్తాయి. లయబద్ధమైన గంట శబ్దం మనసు నుంచి ఉద్రేకతను తొలగించి శాంతిని అయితే ఇస్తుంది. నిరంతరం గంటను మోగించడం ద్వారా ప్రతికూల శక్తులు తొలగిపోతాయి. కాలచక్రానికి ప్రతీక గంటనైతే పరిగణిస్తారు. ఇళ్లల్లో కానీ దేవాలయాల్లో కానీ హారతి సమయంలో గంటను మోగిస్తే మనసుకు ప్రశాంతంగా ఉండి ఆధ్యాత్మిక వైపు మళ్లిస్తుంది. గంట ఇంకొక ప్రత్యేకత ఏమంటే గంట సకల దేవతా స్వరూపంగా భావించి ముందుగా గంటనైతే కొడతారు. గంటలో ఒక్కో భాగానికి ఒక ప్రత్యేకత ఉంది. గంట నాలుక భాగంలో సరస్వతీదేవి, గంట ముఖ భాగంలో బ్రహ్మదేవుడు, గంట పొట్ట భాగంలో రుద్రుడు, గంట కొన భాగంలో వాసుకి, గంట పిడి భాగంలో గరుడ, చక్ర, హనుమ, నందీశ్వరులు అయితే ఉంటారు. హారతి సమయంలో అందరి దేవుళ్ళని ఆహ్వానిస్తూ గంటనైతే మోగిస్తారు. అందుకే హారతి సమయంలో కళ్ళు మూసుకొని వద్దని చెప్పేసి మన పురోహితులైతే చెప్తుంటారు. కంచుగంట మోగించినప్పుడు దానిలో నుంచి ఓం శబ్దం అయితే వినిపిస్తుంది. ఓంకార నాదం వినడం వల్ల మనిషిలో ఉన్న చింతలు, సమస్యలు తొలగిపోయి మనసు అయితే ప్రశాంతంగా ఉంటుందండి. ఇదేనండి గంట మోగించడం వల్ల ఎన్ని మనకు మంచి జరుగుతాయి అని చెప్పేసి. గంటలో అయితే ఒక్కొక్క భాగానికి అయితే ఒక్కొక్క ప్రత్యేకత అయితే ఉందండి. అది ఇప్పుడు ఈ వీడియోలో మనము తెలుసుకున్నాం కదండి. అంటే మనం గంట మోగించడం వలన దుష్ట శక్తులన్నీ దూరం అయ్యి మనకు మనసుకు ప్రశాంతత అనేది లభిస్తుంది. గంట మోగించడం వలన మనము దుష్ట శక్తులని అంటే దూరం పెట్టి దేవతలను ఆహ్వానిస్తున్నట్టు అర్థమండి. అదేనండి గంట కొట్టడంలో విశేషం ఏముంది అని చెప్పేసి మనము గుడికి వెళ్ళిన ప్రతి ఒక్కసారి గంట మోగిస్తాము. అలాగని ఇంట్లో కూడా హారతి మనం ఇచ్చేటప్పుడు గంటను మోగిస్తాము. ఇంట్లో హారతి ఇచ్చేటప్పుడు గంటను మోగించడం వలన దుష్టశక్తులను పంపించేసి దేవతలను ఆహ్వానించినట్లు మనం అర్థము. అందుకునండి మనం గంట ప్రత్యేకతనైతే మనము చాలా అయితే తెలుసుకున్నాం కదండి. గంట మోగించడం వల్ల ఎన్ని లాభాలు, మన ఇంటికి ఎంత మంచి జరుగుతుంది, మనకి ఎంత మంచి జరుగుతుంది అని చెప్పేసి మనం క్రమం తప్పకుండా మనం పూజ చేసేటప్పుడు కావచ్చు, అట్లా గుడికి వెళ్ళేటప్పుడు కావచ్చు, గంట మోగించడం వల్ల మనకు చాలా చాలా అయితే మనకి ఇంటికి కానీ మనకి కానీ చాలా అభివృద్ధి అనేది జరుగుతుందండి. అదేనండి గంట కొట్టడం వల్ల వచ్చే లాభాలు ఏంటి అని చెప్పేసి తెలుసుకున్నాం కదండి ఈ వీడియోలో అయితే. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీరు లైక్ చేయడం వల్ల ఈ వీడియో అనేది ఇంకా 10 మంది భక్తులకి అయితే చేరుతుందండి. మరొక ఇలాంటి మంచి వీడియోతో మీ ముందు ఉంటానండి. అంతవరకు సెలవు.